아려랑 유튜브. 안녕하세요 여러분, 아래요. 오늘 할 것은 바로 고스트볼 X 고스트칩 디럭스 세트 1을 한번 해볼 거예요. 와우, 너무 재밌겠어요. 여러분 이것 보세요. 생긴 것부터 너무 마음에 들어요. 근데 귀신들이 너무 무서워요. 여러분 이거 보세요. 너무 여기 있지? 너무 무서워요. 얘네들은 귀여운데 이 카드들이 너무 무섭잖아. TV에서 본 거랑 똑같아. 너무 잘 만든 거 아니야? 그럼 여기 안에 있는 내용물을 소개하고 바로 이 장난감들을 갖고 놀아볼까요? 고고씨! 먼저 고스트볼 X를 먼저 개봉해 보겠습니다. 갑자기 사탕을 먹고 싶어졌어. 도깨비 사탕. 도깨비 사탕을 먹고 싶어졌어. 안녕 신비야. 귀여워. 신비는 역시 만나고 싶어. 안녕 신비. 여기 신비가 있어요. 여기도. 근데 이 신비는 거꾸로 돼 있네? 짜잔. 이러면 안 되는데. 그러면은 여기 새로 나온 오늘의 주인공 고스트볼. 디테일하게 잘 해놨네. 이 뒤에 있는 종이를 빼고 한번 전원을 켜보겠습니다. 고스트볼 X! 목소리 좋은데? 기다려봐. 고스트볼 X! 어이구. 우와! 얘가 이런 소리가 나네? 신기하잖아요? 와우! 신비 아까 전에 네 목소리가 나왔어. 네가 말한 거니? 끄덕끄덕. 이게 후드를 이렇게 끼고 이렇게 꽉 이렇게 해줘야지 얘가 반대로 돌려나 보다. 이렇게 꽉 껴줘야지 얘가 안 빠지고 잘 들고 다닐 수 있어요. 짜잔. 이번에는 이거 이렇게 주머니에 팍 넣어놓고 다니는 거. 내 것. 얘도 잘 되네. 고스트볼 종료 인식 칼라 정도. 초록은 신비고 노랑은 성기, 빨강은 악기, 파랑 몬스터예요. 이거요. 여기 보세요. 자, 다시 보여드릴게요. 여기에요, 여기. 여기. 고스트볼 X! 진짜 신기하죠? 고스트볼 X! 여기 양옆에서 나오네? 신경 많이 썼는데? 얘를 누르면은 주인공의 목소리가 나온다는데 왜 안 나올까? 카드를 안 넣었잖아 지금. 카드를 안 넣었구나? 그러면 카드를 넣으면 되겠나? 피규어를 이렇게 팍 이거를 얘는 빼는 거구나. 그래도 그 총알이었는데. 귀여운데? 이걸 누르고 깨깨 좋아. 와, 기분 좋아. 더 있나? 누가 얼짱이라는 거야? 누가 얼짱이라는 거야? 니네 사촌 아닐까? 재밌는데? 깨깨! 이거 2개밖에 없나봐. 버튼이 있었지? 올! 빼줄 때 소리도 좋고. 칩을 넣어줘. 커버를 닫아줘. 아직 안 했어. 커버를 닫아줘. 나도 알아.
얘도 돌려야 되네. 야! 다시 돌리기. 얘는 한 가지밖에 없어? 두 가지라는데. 네가 이 고스트볼 X의 주인이야? 왜? 내가 네 주인이다. 이 얼짱 도깨비야. 여기 통에서 뭐가 보일 줄 알았는데 안 보이네. 보이는 게 아니고 빗나가는 거잖아. 그런가? 라이트 버튼이 어디 있더라? 여기 있나? 잘 부탁해. 보인다. 근데 아직 불 꺼봐요. 죽었어? 네가 이 고스트볼 X의 주인이야? 네가 이 고스트볼 X의 주인이야? 잠깐만. 돌리면은? 아니요? 변신했어. 만나서 됐다. 안녕? 만나서 반가워. 바꿔서 끼기. 여기 설명서에 나와 있어. 흔들면은 파워업 빛깔의 반짝여. 여기 진짜 반짝거린다. 나 그것도 해보고 싶었어. 자, 이번에는 제가 시작부터 무서워했던 고스트칩 디어스 세트 1을 한번 뜯어볼게요. 여기는 혈안기, 사랑기, 벨라가 들어있어요. 나랑 놀아줘. 벨라구나. 벨라야. 여기는 혈안기, 사랑기, 벨라가 들어있어요. 나랑 놀아줘. 벨라구나. 벨라야, 나 너 보고 싶어. 벨라가 시작부터 너무 예쁜 거야. 얘 또 설명서가 있네. 이건 똑같군. 박스를 개봉해 봤어요. 와, 내가 제일 갖고 싶었던 이 화기자 선율 사랑기. 이 사랑기 입술이 너무 립스틱을 많이 바르는 사람처럼 립스틱을 너무 많이 바른 것 같아요. 가수의 꿈을 이루지 못하고 사고로 세상을 떠난 소녀의 원기. 사람의 눈, 코, 입을 사라지게 만든다. 사랑기를 집어넣겠습니다. 사랑기, 너는 내가 좋아하는 캐릭터지? 왜 이렇게 안 꺼내지니? 꺼내졌다. 맞다. 얘가 아파트구나. 띄울 수 있구나. 얘는 이따가 또 빼기 힘들 테니까 놔두고. 사랑기, 너는 이따가 영상 끝나고 나랑 함께 노래를 부르자꾸나? 무서워. 됐어. 괜찮아. 사랑기, 안녕. 신비 위에다가 그 다음은 벨라. 와, 벨라 얘는 귀여운데 이 카드에 그려진 모습은 너무 무서운데? 저주를 받은 인형 벨라. 헐, 얘는 사랑기는 44였는데 레벨이 60이야? 헐. 날 돌봐줘. 당신의 생명을 다 할 때까지. 전투 시 상대의 고스트의 전투력과 자신의 전투력을 바꾼다. 아기 인형 속으로 들어간 엄마의 버림받은 영혼. 상대의 전기를 빨아들여 자신의 힘으로 만든다. 얘는 더 무서워. 더 무서워. 얘는 고스트칩 보관 안에 또 넣어놓을게요. 아기지만 얘는 또 붙일 수 있지. 혈안기. 여러분, 잠깐 끔찍한 걸 봤어요. 뒤에 눈이 3개가 더 있어요. 어둠 속에 붉은 시선. 혈안기.
얘가 레벨 제일 높네. 레벨 23. 오, 무서워. 내 시선을 피할 수는 없을 거야. 전투에 참가 시 상대방의 손패 중 하나를 골라서 볼 수 있다. 다른 아이들의 괴롭힘을 피해 벌어진 냉장고 안에 숨었다가 세상을 떠난 원기. 사랑기, 너는 너무 불쌍하구나. 일단 빨리 넣어놓죠. 무서우니까. 안녕. 짠. 짠. 여러분, 얘 아파트 조립도 돼요. 이거 많이 모으면 아파트 엄청 크게 만들 수 있을 것 같은데? 왠지 탐나는데? 그러면은 얘 세 개의 원기들은 아직 못 들어왔으니까 얘네들이 말하는 음성고를 한번 들어볼게요. 한기를 꽂아보겠습니다. 귀신 소환. 난 사람이 내 노래를 들어볼래? 올. 괜찮은 것 같아. 돌리면은 다른 게 나오겠지. 응? 다른 건 안 나오네. 다행이다. 무서워. 이번에는 사랑기 다시 아파트에 들어가 있어. 다시 아파트. 사랑기를 뺐다가 다시 이렇게 해야겠다. 딱. 사랑기. 얘는 무서운데. 귀신 소환. 커버를 닫아줘. 닫았는데? 이러고 그런다. 불 꺼야지. 불 꺼줘. 나는 파괴의 소녀 사랑기. 무서워. 이번에 다른 거. 무서워. 나는 파괴의 소녀 사랑기. 무서워. 다시 불 꺼. 무서워. 사랑기, 넌 다음부터 못 보겠다. 신비야, 제발. 무서워. 입을 착착해봐. 방송하다가 처음으로 이렇게 놀란 적은 없는데. 소환! 온통 빨갛지? 맞다. 난 빨간 눈동자. 너 컴퓨터 게임 많이 했구나? 너 컴퓨터 게임 많이 했구나? 너 컴퓨터 게임 많이 했구나. 응? 난 다시 너를 보기 싫다. 왜냐, 더 무서운 것을 보기 때문이다. 나는 얘를 꼭 방에다가 두지 않겠어. 난 바로 아빠 방에다가 두겠어. 아빠가 맨날 무서워하게. 소환. 커버를 닫아줘. 커버 닫았어.
신비야, 너는 이런 거 보고도 안 놀란다는 거니? 아니, 만화에서 볼 땐 안 무서웠더니, 실제로 보니까 무섭네. 일단 벨라. 벨라는 귀엽게. 소환! 나를 돌려봐. 그래. 얘는 귀여워. 벨라! 벨라! 벨라가 제일 귀여워. 귀여워. 근데 벨라야, 너는 내 방에다가 두고 있을 거지만 이 칩은 절대로 안 꺼낼 것 같다, 벨라야. 그치? 귀신 소환. 허물을 닫아줘. 왜 안 보이지? 일초도 못 버티겠어. 아니야, 다시 돌려야 돼, 이건. 합니다. 신비 소환! 신비 소환! 신비 소환! 허물을 닫아줘. 안녕. 만나서 반가워. 난 신비야. 신비야, 진짜로 나타났으면 좋겠어. 신비야, 나는 네가 진짜로 나타났으면 좋겠어. 난 지금 신비야. 나 더 이상 못 버티겠어. 진짜로 네가 나타났으면 좋겠어. 벨라는 괜찮았어. 여러분, 칩을 넣을 때는 꼭 이렇게 넣으면 안 되고 이렇게 놔야 돼요. 으악! 이렇게 놔야 돼요. 왜냐면 너무 무섭기 때문이에요. 무서워. 얘 피규어는 예쁜데 이 카드랑 이거는 너무 무서워. 무섭구나. 나는 이러고 싶어. 얘네들은 아파트에다가 보관해 놓고 얘네들은 따로 보관해 놓겠어. 너무 무서워. 밤에 볼 때 너무 무서울 것 같아. 여러분, 이 카드 이야기를 정말 궁금해하실 것 같은데요. 다음 시간에는 이 세프네일 카드 배틀 리더기 세트를 갖고 이 카드를 끼워서 한번 놀기도 하고 한번 카메라맨과 배틀도 해볼 거예요. 재밌겠죠? 그러면은 이걸 꼭 보고 싶다면 구독과 좋아요 꾹꾹 눌러주시고요. 다음 영상에는 더 재밌는 영상으로 돌아오겠습니다. 그럼 다음 영상에서 봐요. 빠이! 아, 내가 진짜로 그걸 까먹은 게 아니라 진짜 그런 건데. 알았다고. 아라랑의 구독 버튼을 눌러주시고 구독장이 나오는 종 버튼을 꼭 눌러주세요.